ފުރަތަމަ ޝަރުޠަކަށް މިއިންނަނީ އިސްލާމަށް ކަމުގައި. ދޯ؟ ފުރަތަމަ ޝަރުޠަކީ އިސްލާމަށް ކަމުގައި. އެމަ އިސްލާމަށް މި އިސްލާމް ނުވެ ހުރެ ކާފަރަކު މިސާލަކަށް ނަމާދު ކުރި. އޭނަގެ ފަރާތުން ﷲ ތަޢާލާ ނަމާދު ޤަބޫލު ނުކުރައްވާނެ. ފުރަތަމަ ކަމަކީ އޭނަ މުސްލިމަކަށް ވާން ޖެހޭނެ. އެހެންވީމަ، ﷲ ތަޢާލާ ވަޙީ ކުރެއްވީ، ومن يكفر بالإيمان فقد حبط عمله وهو في الآخرة من الخاسرين. އަދި އީމާންކަމަށް ކާފިރުވާ މީހާ، އެބަހީ އިސްލާމް ދީނުގެ ޙުކުމްތަކަށް ދެކޮޅު ހަދާ މީހާ ދަންނާށި. ފަހެ ހަމަކަށަވަރުން އެމީހާގެ ޢަމަލުތައް ބާޠިލުވެގެންވޭ. އަދި އޭނާ ވަނީ އާޚިރަތުގަ ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިން. އެމަ އިސްލާމް ނުވެ ހުރެ ކާފަރަކު ނަމާދު ކުރިޔަސް، ރޯދަ ހިފިޔަސް، ޒަކާތް ދިނަސް، އެއްވެސް އަޅުކަމެއް ﷲ ތަޢާލާ އޭނަގެ ފަރާތުން ޤަބޫލެއް ނުކުރައްވާނެ. އެމަ އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ ކޮބާ؟ އޭނަ އިސްލާމަކަށް ވާންޖެހޭނެ. ދެވަނަ ޝަރުޠަކީ ބުއްދި ސަލާމަތުން ހުރުން. އެމަ އަސްލަކީ އިސްލާމް ދީނުގެ ޙުކުމްތައް މިއަންނަނީ މުކައްލަފުންނަށް. އޭގެ މާނައަކީ ދެ ޝަރުޠު ފުރިހަމަވާ މީހުންނަށް މި މުކައްލަފުންނޭ މި ކިޔަނީ. އެއީ ބާލިޣުވެ ބުއްދި ސަލާމަތުން، ބާލިޣުވެ ބުއްދި ސަލާމަތުން. އެމަ ބުއްދި ނުހުންނަ މީހާޔަށް ނަމާދު ކުރާކަށެއް ވާޖިބެއް ނުވާނެ. ނަމާދު ނުކުރިޔަސް އޭނަގެ ފަރާތުން އޭނަ ފާފަ ނުވާނެ. އެމަ އޭނަގެ މައްޗަށް ލާޒިމެއް ނުވާނެ. އެހެންވީމަ، މި ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅެއްގަ ބަޔާން ކުރައްވަނީ، رفع القلم عن ثلاثة، މި ގަލަން ވަނީ ތިން މީހެއްގެ ފަރާތުން އުފުލިގެންނޭ. އޭގެ ތެރެއިން އެކަކީ މޮޔަ މީހާ، ބުއްދި ނުހުންނަ މީހާ. ތިންވަނަ ޝަރުޠަކީ ތަންދޮރު އޮޅުންފިލާފައިވާ މީހަކަށްވުން. ތަންދޮރު އޮޅުންފިލާ މާނައަކީ އެ ރަނގަޅު ގޮތާ ގޯސް ގޮތާ. އާންމު ގޮތެއްގަ ތަންދޮރު އިނގޭ އުމުރަކީ ކޮބާ؟ 7 އަހަރު. މި ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީ، "مروا أبناءكم بالصلاة لسبع سنين واضربوهم عليها لعشر سنين." 7 އަހަރު ވުމުން ތިޔަބައިމީހުންގެ ދަރިންނަށް އަމުރު ކުރާށޭ ނަމާދު ކުރުމަށް. 7 އަހަރު ވުމުން. 10 އަހަރު ފުރުމުން ނަމާދު ނުކުރަންޏާ އަދަބު ދީގެން ވެސް ނަމާދު ކުރުން. މިއިން އެނގޭ އެއްޗަކީ ނަމާދު ކުރުމަށް ފުރަތަމަ އަމުރު ކުރެވޭ ހިސާބަކީ ކޮބާ؟ 7 އަހަރު ވުން. އެއީ އޭނައަށް ތަމްޔީޒް އޭނައަށް އިނގޭނެ ރަނގަޅު ގޮތާ ގޯސް ގޮތާ ބުނެދިނީމަ. އެމަ 7 އަހަރު ވީމަ، 7 އަހަރު ވާން ޖެހޭނެ. އެމަ 7 އަހަރު ނުވާ ކުޑަކުއްޖާ މިސާލަކަށް ނަމާދު ނުކުރިޔަކަސް އޭނަ ފާފަވެރިއެއް ވެސް ނުވާނެ. ދެން އަނެއް މި އޭނަ އަސްލަކީ އަމުރުކޮށްގެން ވެސް ނުވާނެ، ކުއްޖާ ނޭނގޭނެ އެއީ ގޯސް ކަމެއްކަން ރަނގަޅު ކަމެއްކަން. އެމަ 7 އަހަރު ވީމަ ކުއްޖާ ކައިރީގަ ބުނަން ވާނީ ނަމާދު ކުރާށޭ. ދެން ވެސް މިއޮތީ ކުޑަކޮށް ލުއިދީފަ 7 އަހަރުގަ ބުނެފަ އަނެއްކާ 3 އަހަރު މިދަނީ އޭނަ ތަރުބިޔަތުކޮށް، އެކަމަށް ހޭނުވުމަށްޓަކާ. 10 އަހަރު ވީމަ ނަމާދު ނުކުރަންޏާ އަދަބު ދީގެން ވެސް ނަމާދު ކުރުވާށޭ. މި ހަތަރުވަނަ ޝަރުޠަކީ ޙަދަސް ފިލުވާލުން. ޙަދަސް ބެހެނީ ދެބަޔަކަށް. ޙަދަސް ބެހެނީ ދެބަޔަކަށް، އެއީ ކުޑަ ޙަދަސާ ބޮޑު ޙަދަސް. އެގޮތުން ޖުނުބުވެރިވުމާ ޙައިޟުވުން. ޖުނުބުވެރިވުމާ ޙައިޟުވުން. ދެން ތިކުދިން ގްރޭޑްތަކުގަ ވެސް ކިޔަވާނެ އެހެންމަ. ސޯ މާބޮޑަކަށް ތަފްޞީލަކަށް ޖުނުބުވެރިކަމަކީ ކޮބައިކަން، ޙައިޟުވެރިކަމަކީ ކޮބައިކަމަށް އެ ތަފްޞީލްތަކަށް ނުދާނަން. އެމަ މި ޖުނުބުވެރި ވެއްޖިޔާ ނޫނީ ޙައިޟު ވެއްޖިޔާމު އެއީ ބޮޑު ޙަދަސް. ބޮޑު ޙަދަސް ފިލުވާނީ ކިހިނެއް؟ ހިނައިގަނެގެން. ދެން ދެވަނަ ޙަދަސް، ދެވަނަ ވައްތަރަކީ ކުޑަ ޙަދަސް. ކުޑަ ޙަދަސަކީ ކޮބާ؟ އެއީ ވުޟޫ ކުރަން ޖެހޭ ކަމެއް މެދުވެރިވުން. މިސާލަކަށް ވުޟޫ ގެއްލޭ ކަންތައްތައް އަދި ފަހުން އަންނާނެ މި ފޮތުގަ ބަޔާންވެގެން. އެމަ އެ ވުޟޫ ގެއްލޭ ކަންތައްތަކުގެ ތެރެއިން ކަމެއް މެދުވެރިވެއްޖިޔާ އޭނަ އެހެރީ ކުޑަ ޙަދަސް ވެރިވެފަ. އެމަ ނަމާދަށް ފެށުމުގެ ކުރިން އޭނަ ޖެހޭނެ ޙަދަސް ފިލުވާލަން. އޭގެ މާނައަކީ ބޮޑު ޙަދަސް ވެރިޔާ ޖެހޭނީ ހިނައިގަންނަން. މި ކުޑަ ޙަދަސް ވެރިޔާ ޖެހެނީ ވުޟޫކޮށްގެން ޙަދަސް ފިލުވާލަން. ދެން އަންނަނީ ފަސްވަނަ ޝަރުޠު، އެއީ ނަޖިސް ފިލުވާލުން. އެމަ ނަޖިސް މި ހިމެނެނީ އޭނާ ނަމާދު ކުރާ ތަނާ ހެދުމާ ހަށިގަނޑު. މި ބައިތައް ބަލާ. ނަމާދު ކުރާ ތަން، މިސްކިތް ވެއްޖާ މިސްކިތް ނޫނީ މުޞައްލަ ވެއްޖާ މުޞައްލަ ކަށަވަރު ކުރަން ޖެހޭނެ އެއީ ސާފުތާހިރު ތަނެއްތޯ. ދެން އޭނާ އަޅާފަ ހުންނަ ހެދުން ނަމާދަށް މި ނަމާދު ކުރާއިރު އޭނަ ލައިގެން ހުންނަ ހެދުން ވާން ޖެހޭނެ ސާފުތާހިރު ހެދުމަކަށް. މި ދެން ހަށިގަނޑު ހެދުމުގެ ކުރިން މި އަންނަ ހަށިގަނޑުގަ ހުންނަ ނަޖިސް ވެސް ފިލުވާލަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެން މި ތަފްޞީލްތަކަކަށް މި ނުދާނަން. މި އަސްލަކީ މި ޠާހިރުވުމުގެ އަސްލަކީ ފެން. ދޯ؟ ނަޖިސް ހުރީ ބިމުގައި ނަމަ، އެތަނަށް ޖެހެނީ ފެން އޮއްސާލައިގެން، ފެން އަޅާލައިގެން ސާފުކޮށްލަން، ނޫނީ ސާފުކުރުމަށް ބޭނުންކުރާ މި ޒަމާނުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ނަމަވެސް. ދެން މި އަންނަނީ އައުރަ ނިވާކުރުން. އައުރަޔަކީ ފިރިހެނުންނަށް މި އިންނަނީ އައުރަޔަކީ ކޮބާ؟ ފޫޅާ ކަކުލާ ދެމެދު. އެހެން ނަމަވެސް ބައެއް ޙަދީޘްތަކުގައި އެބަހުރި ފިރިހެނުން ނަމާދު ކުރާއިރު ކޮނޑު ނިވާ ކުރަން ޖެހޭ. އެކަމް އަސްލަކީ ފިރިހެނާގެ އައުރަޔަކީ ފޫޅާ ކަކުލާ ދެމެދު. މި އެހެން ނަމަވެސް ޙަދީޘް ބަސްފުޅުތަކުގައި އެބަހުރި ވާރިދުވެގެން އައިއްސަ މި ނަމާދު ކުރާއިރުގަ ފިރިހެނުން ވެސް ކޮނޑު ނިވާކުރަން. ދެން އަންހެނުން ނަމާދުގަ މޫނު ފިޔަވާ، އަންހެނާގެ މޫނު ފިޔަވާ މުޅި ހަށިގަނޑަކީ ނަމާދުގަ އައުރަ. ދެން މި ފިރިހެނުން މޫނު ބުރުގާޔަކީ ވާޖިބެއް ކަމަށް ދެކޭ އިލްމުވެރިން ވިދާޅުވަނީ، ފިރިހެނުން ތިބޭ ތަނެއްގަ އަންހެނުން ނަމާދު ކުރަންޏާ މޫނު ނިވާ ކުރަން. އަސްލަކީ އެހެން ނޫނީ، އަސްލަކީ މޫނު ނިވާ ނުކުރުން ނަމާދުގަ. އެކަމަކު ފިރިހެނުންގެ ތެރޭގަ ނަމާދު ކުރަންޏާ މި މޫނު ބުރުގާ އަޅާ ކަނބަލުން މޫނު ނިވާ ކުރުން. އެމަ މި އަދި ފައިތިލަވެސް އޭގެ ތެރެއަށް ވަންނާނެ ދޯ. ފައިތިލަވެސް، އަންހެން ކަނބަލުންގެ ފައިތިލަޔަކީ ވެސް އައުރައެއް. އެހެންވީމަ ހަމަ މޫނު، ކުރިން މި ބުނި ގޮތަށް ނަމާދުގަ މޫނު ފިޔަވާ މުޅި ހަށިގަނޑަކީ، އަންހެން މީހާގެ މުޅި ހަށިގަނޑަކީ އައުރަ. ފިރިހެން މީހާ ފޫޅާ ކަކުލާ ދެމެދު ނިވާކުރުން، ދެން ނަމާދު ކުރާއިރުގަ ކޮނޑު ނިވާކުރުން. އޭގެ މާނައަކީ ކޮނޑުން އެއްޗެއް ވައްޓާ ނިވާކުރުން. ދެން މި ހަތްވަނަ ޝަރުޠަކީ ވަގުތު ވަނުން. އެމަ ނަމާދު ވަގުތު، މި ނަމާދަކީ ވަގުތު ކަނޑައެޅިގެންވާ އަޅުކަމެއް. އެއީ ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި، "إن الصلاة كانت على المؤمنين كتابا موقوتا." ހަމަކަށަވަރުން ނަމާދަކީ މުއުމިންތަކުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެންވާ ފަރުޟެއްކަމުގައިވޭ. އެމަ ނަމާދުގެ އެބަހުރޭ ފެށޭ ވަގުތަކާ ނިމޭ ވަގުތެއް. ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން އެއްދުވަހެއްގަ ނަމާދުގެ ކުރީކޮޅުގަ ނަމާދު ކުރައްވާ ވަގުތުތައް ބަޔާންކޮށްދެއްވި. ދެން ދެވަނަ ދުވަހުގަ އައިސް އެ ކޮންމެ ނަމާދެއްގެ ފަހުކޮޅުގަ މި ނަމާދު ފަހު ވަގުތުގަ ނިމޭ ވަގުތުގަ ނަމާދު ކުރައްވާފަ ވިދާޅުވަނީ މި ދެމެދުގައި ވަނީ ނަމާދު. ނަމާދު ވަގުތަކީ މި ފެށޭ ވަގުތަކާ ނިމޭ ވަގުތެއް އެބައި. އެމަ އަޅުގަނޑުމެން ތަފްސީލްތަކަށް ނުދާނަން. އެހެންމަ ނަމާދު ވަގުތު ނުވަނީސް މިސާލަކަށް ނަމާދު ކޮށްފިޔާ ނަމާދު ޞައްޙައެއް ނުވާނެ. މިސާލަކަށް މީހަކު މި އޮޅިގެން މި މެންދުރު ނަމާދު ވަގުތު ވަދެއްޖެ ކަމަށް ބަލާ، މިސާލަކަށް 11 ގަޑި ބައިކަން ހަރު ނަމާދު ކުރި. ފަހުން ނަމާދުކޮށް ނިމުނު ފަހުން މި އިވެނީ ބަންގި ގޮވާ އަޑު. އެހެން ވެއްޖިޔާ ވަގުތު ވަނުމުގެ ކުރިން އޭނަ ނަމާދު ކުރި. އެހެން ވެއްޖިޔާ ނަމާދު ޞައްޙައެއް ނުވާނެ، އަލުން ޖެހޭނީ ނަމާދު ކުރަން. ދެން އަށްވަނަ ޝަރުޠަކީ ޤިބްލައަށް ކުރިމަތިލުން. އެމަ ޤިބްލައަށް މި ކަނޑައެޅިގެން ޤިބްލައަށް ފުރަގަސްދީގެން ނުވާނެ. ޤިބްލައަށް ކުރިމަތިލައިގެން ނަމާދު ކުރަން ޖެހޭނީ. އެ ޤިބްލައަކީ ކަޢުބަތުﷲ ގެފުޅު، މައްކާގަވާ ޙަރަމްފުޅު. އެ ﷲ ތަޢާލާ ވަޙީ ކުރެއްވީ، "فَوَلِّ وَجْهَكَ شَطْرَ الْمَسْجِدِ الْحَرَامِ." ޙުރުމަތްތެރިވެގެންވާ މިސްކިތް އެބަހީ ކަޢުބަތުﷲ ގެފުޅާ ދިމާއަށް ކަލޭގެފާނު މޫނުފުޅު ކުރިމަތި ކުރައްވާށޭ. އެމަ ނަމާދުގަ އަޅުގަނޑުމެން ޤިބްލައަށް ކުރިމަތި. އެމަ މިސާލަކަށް އޮޅިގެން ޤިބްލަ އަދި ޚިލާފުވިޔަސް ނަމާދު އެ ސުންނަތުގަ ވާރިދުވެގެން އެބަހުރި ބައެއް ދަލީލުތައް. މިސާލަކަށް އޮޅިގެން ޤިބްލަ ކަމަށް ހީކޮށް އެހެން ދިމާލަކަށް ނަމާދު ކުރެވުނު މީހާޔަށް ނަބިޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު އިޢާދަ ކުރާކަށެއް ވިދާޅެއް ނުވޭ. އެއީ އޮޅިގެން. އެކަމަށް ގަސްތުގަ ޤިބްލައަށް ފުރަގަސް ދީފިޔާ ނަމާދު ބާޠިލުވާނެ. އަލުން ނަމާދު ކުރަން ޖެހޭނެ. ދެން މިއަންނަނީ ނުވަވަނަ ޝަރުޠަކީ ނިޔަތްގަތުން. އެއީ ކޮންމެ ޢަމަލަކަށްވެސް އޮންނާނެ ނިޔަތެއް. އެމަ މިސާލަކަށް ނަމާދުގެ އަޅުކަން ފެށުމަށް ފަހުގަ މިވެސް ބައެއް މީހުންނަށް ކޮންފިއުޒް ވާތަން. މިސާލަކަށް ނަމާދުގެ އަޅުކަމުގެ މެދުތެރޭ ބޭނުން ނިޔަތް ބަދަލުކޮށްލުން. ކިހިނެއް ވާނީ؟ އަޅުކަން ފާސިދުވާނެ. އެއީ ނަމާދު އަސްލަކީ ނިޔަތަކީ ޝަރުޠެއް ދޯ؟ ނިޔަތަކީ ޝަރުޠެއް. ހުރިހާ ޝަރުޠުތަކެއް މިހުންނަނީ އަޅުކަން ފެށުމުގެ ކުރިން. އެހެންވީމަ އަސްލަކީ ނަމާދަށް ފެށުމުގެ ކުރިން އޭނަގެ ނިޔަތް އޮންނަން ވާނެ، މި މެންދުރު ނަމާދު ވެއްޖެ މެންދުރު ނަމާދެއް، އަސުރު ނަމާދު ވެއްޖެ އަސުރު ނަމާދެއް. ދެން ނިޔަތުގެ ވާހަކަ ދައްކާއިރު ހަމަ ފާހަގަކޮށްލަން މުހިއްމު ނުކުތާއެއް އެއީ، ނިޔަތުގެ މަހައްލަކީ މި ހިތް. ދުލުން ނިޔަތް ކިޔުމަކަށް ވާރިދުވެގެން އައިސްއެއް ނުވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން އެއްވެސް ޙަދީޘެއް، އެއްވެސް ޞަޙާބީގެ ފަރާތަކުން ވެސް ނިޔަތް ދުލުން ކިޔުއްވި ކަމަކަށް ވާރިދުވެގެން އައިސްއެއް ނުވޭ. އެމަ ނިޔަތުގެ މަހައްލަކީ ހިތް. އޭނަ ހިތުގަ ކަނޑައެޅީމަ ފުދޭނެ.